హాయ్ ఫ్రెండ్స్, మీరు అందరూ బాగున్నారా? ఈరోజు నేను హెల్దీ స్నాక్ తీసుకొచ్చానండి. అదేంటంటే మకానా స్నాక్ అనమాట. లెట్స్ స్టార్ట్. దీంట్లో చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయండి. దీస్ ఆర్ రిచ్ ఇన్ కాల్షియం అండ్ ప్రోటీన్ అనమాట. ఇంకా గ్లోయింగ్ స్కిన్, ఇంకా యాంటీ ఏజింగ్ ప్రాపర్టీస్ కూడా ఉన్నాయి. ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్. చూసారా ఎంత ఈజీగా హెల్తీ స్నాక్ చేసేసుకున్నాను కదండి. ఇప్పటి వరకు మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే చేసుకోండి ఇలాంటి హెల్తీ రెసిపీస్ కోసం. అంటిల్ దెన్ బాయ్. మరి